ของพ่อบ่นั่น ของพ่อบ่ครับ สองตัวนี่ แม่สาวน่ะ ของพ่อเนาะ แม่เท่าไหร่พ่อ สองตัวนี่ แม่ละ 20,000 บ่พ่อ ตัวละ 20,000 เด้อ 20,000 แม่สาวน้อยสวยๆ เลยพี่น้องครับ เอา ว่าสิออกกลับบ้านแล้วก็ย่างมาพ้อพอดีก็เลยถ่ายเอาเพิ่นในจักคลิปหนึ่ง ตัวละ 20,000 งัวอยู่บ้านไหนพ่อ โพนเมืองครับ โพนเมือง พ่อมีเลขโทรศัพท์บ่ ใส่ผมนะ ฮัลโหล ครับ เอาฟังประกาศ เดี๋ยวๆ เอาสำหรับพ่อค้าที่ขายควายผูสีดำน่ะ 093 ราคา 20,000 001 8,600 9422 ตัว 20,000 เนาะพ่อเนาะ เดี๋ยวนี้เจ้าของควายอยู่ทางไหน ครับ เฮ็ดสัญญาซื้อขายมารับเงินได้อยู่กับในการเด้อ โอ้ย ฮัลโหล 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 เอาฟังกันอีกตัวหนึ่งครับ พ่อค้าที่ขายลูกควาย ขายควายผูสีดำให้กับห้วยไผ่ เข้าตลาดควาย เข้าตลาดควายพี่น้องครับ ตลาดควายร้อยเอ็ด ชมพูบุตร เอาเห็ดสีแดงครับ เห็ดสีแดง เอาเรื่องหางผู้ใดเป็นคนซื้อครับ เห็ดสีแดงแม่แม่อ้วนน่ะ 34,000 แม่นาง 34,000 บ่เอ้ย แม่นางเนาะ ห้อง 36,000 เด้ เออ ห้อง 36,000 บอกเอาเงินถึง 34,000 บ่ บ่หันเพิ่นให้กัน เพิ่นให้แล้วบ่ 33,000 กว่านะครับ เห็ดสีแดง ผู้ใดเป็นคนซื้อบ้านเนี่ย ถ่ายบักนาวตัดเด้อพี่น้อง งามอยู่ตัวนี้ ปะ งามอยู่ตัวนี้เนาะ เอองามงามงาม งามเลย อ่างบักใหญ่เนาะ จ้า ปากเบิ่งปากก่อน ปากก็ใหญ่พี่น้องครับ คอเล็บก็ดีครับผม 30,000 เท่าใดก็เอาใหม่เบิ่ง 36,000 จ้า 36,000 มีเบอร์บ่ มีเบอร์บ่ เบอร์ก็อัน 064 064 4135 4135 139 139 36 หม่องต่อ โทรมาต่อเนาะพี่น้องครับ เข้าตลาดควายเลยพี่น้อง คลิปนี้ก็เบิดนี่ก็สิได้กลับไปที่นี่ เบิ่งกันยาวเด้อ ควายบ่หลายมื้อนี้ครับ ควายไม่เยอะ วันนี้ไม่เยอะ เนื่องจากเป็นวันเข้าพรรษา เป็นวันเข้าพรรษาแล้วเขาก็บ่เอาออกมา เนี่ยมันต้องหนังหนาในสดพร้อม ได้มาเลยว่าเนื้อแดงดิ มันเปลี่ยนมาเลย ยังเลยนะเจ้าไปใส่ โอ้ ตัวนี้งัวงามเอ้ย ควายงามมัน อุ้ย อุ้ย เบิ่งควายงามตัวนี้ ได้ไปได้เลยตัวนี้เฮ้ย 75 75 เนาะ 75 แม่อามใหญ่นี่พี่น้องครับ ลูกกับแม่ แม่บักยังใหญ่เลย ล่ามบักใหญ่เลยพี่น้องครับ ลูกผู้เด้อพี่น้องครับ 9,000 เอ้า เล็ก 9,000 ไปต่อมัน เอารุ่นให้ 300 5,000 เลย 5,000 ขาดทุนเยอะ ขาดทุนเยอะ 5,000 แต่น้องชายตัวเล็กอะขาย 7,000 อยู่นั่น นั่น นั่น 9,000 นั่นไอ้คน ไอ้คนเตี้ยขาย น้อยๆ ตัวละ 9,000 ลูกน้อย ๆ นั่นน่ะขาย 5,000 นี่ 5,000 ก็บ่ได้กันแล้ว โอ้ย ควายเว้ย เอา 8,500 มื้อนี้เขาน้อยเด้อพี่น้อง บ่หลาย บ่หลาย มื้อนี้บ่หลาย หลายปานใดตัวนี้เฮ้ย แม่ลูกตัวนี้ เท่าไหร่ครับ 29 ครับ ลูกแม่ลูกผู้ ลูกแม่ครับ ลูกแม่ 29 โอ้ย กูเกือบ 29 พี่น้องครับ 29,000 6,000 26,000 26,000 ตัวนี้ เอาเบอร์มาก่อนเถอะ เบอร์ไหน 30,000 ขาดทุน 082 ครับ 569 ครับ 0317 ครับผม เท่าไหร่ก็ 29 เนาะ เดี๋ยวเขาเบิ่งลูกก่อน ตีเท่าไหร่เมื่อกี้คือเบา โอ้ย บ่เบา เมื่อกี้ผมว่า 9,000 ลดลงให้เพิ่น 8,000 เนาะ บ่ มันชอบเนาะ เห็นมันต่อ 5,000 ออกเมื่อกี้ของเวียดเมื่อกี้ ขาย 6,000 มัน โอ้ แม่นางน้อยต่างหาก ตัวแม่อีกต่างหากเนาะ ตัวเผือกหลายปานใดอ้าย เผือกหลายปานใดอ้าย เผือกหลายปานใด 29 29 เนาะ เผือกเล็บแข้งเล็บขา 29 แม่ลูกกันบ่ตอนนั้น แม่นครับ โอ้ เป็นลูกใดล่ะ มันมีหลอดแท้วะ ลูกบอก มันถิ่มแล้ว เอาคู่เป็นราคาเลยถิ่มเลย อันนี้สร้าง ต้นสร้างอุดรเหรอบ่ โอ้ สมโตบ่ สมสร้าง สมหลอด สมใบหลอด เฮ้ย ตัวนี้งามอยู่พี่น้อง ตัวนี้งาม มันเท่าไหร่ 29,000 บ่ 29,000 สองโต สองโตบ่ หัวกับบ่ล่ะ ตัวเดียวนี่ ตัวเดียว 29,000 แม่มันเท่าไหร่ แม่มัน 39 แม่มัน 39 ลูกมัน 29,000 เอ้า อ่างบักใหญ่พี่น้อง สมเรียบร้อยตอนนั้นเด้อ สมเรียบร้อยแล้ว เบอร์มา เบอร์มา โทรศัพท์ 093 093 097 097 2410 2410 แม่นอยู่ 39 กับ 29,000 เนาะ แม่น เออ ตัวแม่นี่ 39 ตัวนี้ 29,000 เซิงช้างอุดร สูงเมตร 40 ทั้งสองตัว ครับ เซิงช้างอุดรไปตัวนี้เด้อ อ่ะ มื้อนี้เงียบหน่อยเนาะ เข้าพรรษานะ เนาะ ครับ งัวหน่อยได้มื้อนี้เนาะ หน่อย หน่อย มื้อนี้ หน่อยแฮงเลยมื้อนี้ครับ ผิดสังเกตเลยมื้อนี้ แม่น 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 งัวหน่อยทั้งที่มันสิขายดีเนาะ กลับมาบ่ได้ขายนี่ บ่ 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 เป็นไอ้บุญ เออ เป็นสโวเซเว มันเข้าพรรษานำมื้อนี้ เข้าพรรษาบ่นี่ เข้าพรรษาครับ เขาแห่ต้นเทียนมื้อนี้ตัว ขาย ขายเรียบร้อยตัวนี้ เอาเช็คเบิ่งดีๆครับ เช็คเบิ่งกันดีๆนะครับ ไปพี่น้องครับ มื้อนี้สรุปสถานการณ์ควายมื้อนี้บ่ผ่านพี่น้องครับ เพราะว่าเป็นวันเข้าพรรษากันเนาะ มื้อนี้ล่ะ นี่ 8 โมงแล้ว หมดแล้ว บ่มีเข้าคอก เอา ขายมาข่อยได้ละ 20,000 ขายบ่ เบิ่งกันยาวพี่น้องครับ ไป ขอบคุณหลายที่เข้ามารับชม เจอกันใหม่คลิปหน้าเด้อพี่น้องครับผม ขออนุญาตกลับลาก่อน อุ้ย เขาอีหยังวะเนี่ย เอาพวกข้าที่ขายงัว คาราบาวเลยพี่น้อง เครื่องห่างเพชรบุรีนะครับ ตัวนี้สวยปะ ฮัลโหลครับ เท่าไหร่ล่ะพ่อ ตัวนี้ใหญ่ๆงามๆ ไปปานใด โอ้ย ว่าสิเอา 25,500 ก็เห็น 24 บ่ขาย เอากลับบ้านนะพ่อเนาะ เออ เอากลับบ้านเนาะ ห้อง 25,000 5,300 แล้วแม่นี่ล่ะ ครับ แม่นี่หลายปานใด แม่นี่ 30,000 30,000 ใหญ่ขึ้นมาหน่อยหนึ่งเนาะ มันม่านที่นี่ตัวบักใหญ่เลยนี่ เออ 30,000 ตอนนั้น 25 ขาย 24,000 บ่ทันขาย เอาเบอร์มา มีโทรศัพท์บ่ ฮะ โทรศัพท์มา บ่ โอ้ เบอร์โทรศัพท์บ่ ครับผม 08 ครับ 0 3 ตัว ครับ 78 ครับ 317 ครับผม เอาไปทวนเทปเอาพี่น้อง 30,000 กับ 25,000 เด้อ ไปครับ แท้มื้อนี้พี่น้องครับ บ่อยู่แล้วมื้อนี้ กลับบ้านแล้วมื้อนี้ อ้า ตัวนี้งามว่ะ ตัวนี้ของผู้ใดวะนี่ คาราบาวตัวนี้ เจ้าของมันไปไสเนี่ยตัวนี้นี่ ครับ สถานการณ์มื้อนี้เงียบๆพี่น้องครับ ควายตลาดควายบ่ผ่านเด้อมื้อนี้ เพราะว่ามันเข้าพรรษา เข้าพรรษาแล้วก็คนก็บ่ออกมาซื้อของ คนก็บ่ออกมาขายกัน เขาไปทำบุญกันน่ะ ไป เจอกันคลิปหน้า ครับ เสียงงัวเสียงควายมา ของพ่อบ่นั่น ของพ่อบ่ครับ สองตัวนี่ แม่สาวน่ะ ของพ่อเนาะ แม่เท่าไหร่พ่อ สองตัวนี่ แม่ละ 20,000 บ่พ่อ ตัวละ 20,000 เด้อ 20,000 แม่สาวน้อยสวยๆเลยพี่น้องครับ เอา ว่าสิออกกลับบ้านแล้วก็ย่างมาพ้อพอดีก็เลยถ่ายเอาเพิ่นในจักคลิปหนึ่ง ตัวละ 20,000 โอ้ อยู่บ้านไหนพ่อ คนเมืองครับ คนเมือง พ่อมีเลขโทรศัพท์บ่ ใส่ผมนะ ฮัลโหล ครับ เอาฟังประกาศ เดี๋ยวๆนะ เอาสำหรับพ่อค้าที่ขายควายผูสีดำน่ะ 093 ราคา 20,000 001 8,600 9422 ตัว 20,000 เนาะพ่อเนาะ เดี๋ยวนี้เจ้าของควายอยู่ทางไหน ครับ เฮ็ดสัญญาซื้อขายมารับเงินได้อยู่กับในการเด้อ โอ้ย ฮัลโหล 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 เอาฟังกันอีกตัวหนึ่งครับ พ่อค้าที่ขายงัว ขายควายผู สีดำ